ఇవాళ మనం పుదీనా పచ్చడి చేసుకుందామండి. ముందుగా పచ్చిమిరపకాయలు వేసుకొని కొంచెం వేగనిచ్చుకోవాలండి. తర్వాత కొంచెం ఆయిల్ వేసి వేగిపియాలండి. కొంచెం మెత్తగా పడిపోయినాయి కదండి. ఇప్పుడు కొంచెం పుదీనా వేసి మంచిగా వేగించాలండి. ఇక పుదీనా వేగింది కదండి, తీసి ఇప్పుడు మళ్ళీ కొంచెం ఆయిల్ వేసుకోవాలండి. కొంచెం ఆయిల్ వేసుకొని ఉల్లిగడ్డ, టమాటా వేయించుకోవాలండి. ఇంట్లోనే కొంచెం చింతపండు వేయాలండి. ఆ చింతపండు కానీ కూడా కొంచెం వేగాలండి ఇట్లా నూనెలా. తర్వాత కొంచెం జీలకర్ర వేయాలండి. తర్వాత మనం వేయించి పెట్టుకున్న పచ్చిమిర్చి, పుదీనా ఇంట్లో కలిపేసుకోవాలండి. కలిపేసుకున్న తర్వాత మనం ముందుగా వేయించుకున్న నువ్వులు పక్కకు పెట్టుకొని ఇప్పుడు నువ్వులు మిక్సీకి పట్టుకోవాలండి. నువ్వులు మిక్సీకి పట్టుకొని మనం ముందుగా వేయించుకున్న పుదీనా, పచ్చిమిరపకాయలు అన్నీ వేసి మిక్సీకి పట్టేయాలండి. మిక్సీకి కొంచెం ఉప్పు వేసి మళ్ళీ మిక్సీకి పట్టుకోవాలండి. పట్టుకున్న తర్వాత ఇదిగోండి పుదీనా పచ్చడి అయింది. ఇప్పుడు తాలింపు పెట్టుకుందామండి. ఎల్లిపాయలు వేసుకోవాలండి. అవి కొంచెం గోల్డెన్ బ్రౌన్ కలర్ రావాలండి. తర్వాత ఎండుమిర్చి వేసుకుందామండి. అవి కొంచెం వేగిన తర్వాత కొంచెం ఆవాలు, జీలకర్ర వేసుకుందామండి. తర్వాత కొంచెం కరివేపాకు వేసుకుందామండి. తర్వాత ఇప్పుడు పచ్చడి వేసుకుందామండి. మనం రుబ్బి పెట్టుకున్న పచ్చడి వేసుకొని తాలింపు పెట్టేసి